สิบ่ฮู้ มันเป็นจังได๋ เอ้า กูถามมึงนะ มันเป็นจังได๋ น้ำตาลปี๊บมันก็อยู่ในปี๊บตั๊ว แดดฮ้อนแฮงเอื้อย เมตา ว่า ผู้ใดบักอึมาหน่วยบักใหญ่หนึ่ง กูอยากกินของหวานเว้ย เฮ็ดให้กูกินแหน่ ให้ข้อยเฮ็ด เออ โอ้ ก็มึงแต่เฮ็ด ยามใดก็แต่กูเฮ็ดให้มึงกิน มึงก็เฮ็ดให้กูกินแหน่จักเทื่อได้บ่ เว้าแล้วว่าให้ข้อยเฮ็ดให้ข้อยกินก็ไคอยู่ เออ มึงก็แต่จังซั่นล่ะ กูให้เฮ็ดอีหยังมึงก็เฮ็ดบ่ได้จักอย่าง คือฮ้อนแท้ เออ หากิน หากิน พุ้น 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 โอ้ย ไปพุ้น พุ้น เพิ่นเฮ็ดมาแล้ว หาซื้อน้ำเย็นหวานๆ ลำไย หยัง มึงสิไปไส ไปหาซื้อน้ำเย็นๆหวานๆตั๊ว แดดปานนี้ไผสิมานั่งฮ้อนเอาอยู่จังซี่ ไปร้านค้าแม่ยายศรีบ่ เออ สิไปร้านค้าแม่ยายศรีล่ะ ฝากซื้อของแหน่ นั่น กูว่าล่ะตั๊ว คันถามแนวนี้บ่มีว่าสิบ่ฝาก กู ให้กูฝากแหน่ ฝากตลอด เมตตาบ่ได้ ของสิไป เอาเงินมา คันมึงบ่เฮ็ดน่ะ มึงออกเงินมา บ่แม่นสิถ่ากินอย่างเดียว จักบาท เอามา 100 ไป 50 ก็พอ ลำไย ซื้ออีหยัง 50 ลำไยคนงามจ้า ให้น้องฝากซื้ออันน้ำตาลปี๊บแหน่ อันน้ำตาลปี๊บ เออ น้ำตาลปี๊บกับกะทิ ก็สิพอ 50 บาท เอาแต่ก็สิบ่ได้ติล่ะ โอ้ย กูบ่ได้คิดอยากนำหมู่สูเด้นี่ กูบ่ กูก็อยากอยู่ แต่กูบ่ได้ ก็ออกใส่ ออกใส่ อันบ่ต้องออกแม่นบ่ แม่น คันมึงบ่ออกกะทิก็ มึงก็มาผ่าให้กูก็ได้ คันมึงบ่ซื้อมา มึงก็มาผ่า ซื้อแต่น้ำตาล แต่ก็บ่ผ่า เออ ซื้อแต่น้ำตาลปี๊บ น้ำตาลปี๊บ เอาน้ำตาลปี๊บ เออ กิโลหนึ่งเด้อ เออ เออ น้ำตาลปี๊บกิโลหนึ่ง เออ เขามีสีน่ะ มีอยู่ดอก เออ เออ เดี๋ยวกูสิฟ้าวไปฟ้าวมา แฮงฮ้อนแดดอยู่ เออ พวกห่านี่ สบายแล้ว เห็นไหม มึงน่ะสำบาย กูน่ะบ่สำบาย เป็นหนองเนาะ โอ้ย ย่างอยู่สามสี่ร้านก็บ่เห็น มันบอกไปซื้อน้ำตาลปี๊บ ไปซื้อไส กูคือบ่เห็นมีน้ำตาลปี๊บจักร้าน ร้านแม่ยายศรีก็แฮงบ่มี กูฮอดย่างเข้าเซเว่น ซีเจก็บ่มี ให้กูย่างเหงื่อแตกเหงื่อแตน น้ำกูซื้อมาก็กินจนหมดแล้ว กูสิบ่ได้โง่กลับไปซื้อน้ำอีกบ่ โอ้ย กูมาสูนให้พวกนี้แท้ บอกให้กูไปซื้อน้ำตาลปี๊บอันนี้ ไปจังได๋จะไปคักไปแน่ กูสิได้กินบ่ล่ะมื้อนี้ บ่แม่นมื้อแลง มึงอย่าจ่ม มึงอย่าจ่ม กูเห็นแต่มาฮ้อนๆ น้ำกูก็กินจนหมด เอ้า อ้าว มันบ่มีซั่นบ่ อุตส่าห์กูย่องไว้ คนงาม บ่ได้เรื่องได้ราว สิได้มาได้เรื่องได้ราวอีหยังเหรอ กูไปเบิ่งร้านแม่ยายศรีก็บ่มี เป็นหยังสิบ่มี แม่ยายศรีน่ะบักหลาย กูเห็นอยู่ บ่มี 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 กูไปร้านเจ๊กุ้ง ไปย่างเบิ่งก็บ่มี เออ เมื่อวานกูเห็นเต็มอยู่ ไปร้านเจ๊กุ้ง กูก็ไปย่างเบิ่งก็บ่มี ร้านเจ๊กุ้งก็มี บ่มี บ่มี กูย่างเบิ่ง บ่มี เฮ็ดของหวานยังสิใส่น้ำตาลปี๊บหลาย ยังสิหมดร้าน บัดนี้กูพุ้น ย่างฮอด ไปฮอดซีเจ ไปฮอดเซเว่น กูก็ไปย่างเลาะเบิ่ง บ่มีพ้อร้าน กูว่ามึงสิมาหาอยากกินอีหยัง น้ำตาลโป่ง น้ำตาลปี๊บ มันสิบ่มีจังได๋ กูทักไปถามเจ๊กุ้งอยู่ เพิ่นว่ามีอยู่ ยังมีหลายอยู่ บ่มี บ่มีดอก บ่มีดอก กูไปย่างเบิ่งแล้ว บ่มี บ่มี จังได๋ก็บ่มี ยังสิบ่มีจังได๋ นี่มึงรู้จักน้ำตาลปี๊บบ่นี่ เป็นหยังกูสิบ่ฮู้ มันเป็นจังได๋ เอ้า กูถามมึง น้ำ น้ำตาลปี๊บมันก็อยู่ในปี๊บตั๊ว กูไปนี่เห็นแต่น้ำตาลอยู่ในถุงเต็มอยู่ บ่มีจักอัน บ่ได้กิน ผากมึงเอ้ย พอมึงบ่ได้น้ำตาลปี๊บมาหรอกเนาะ